వచ్చాం మనం చిత్రకోట్ వాటర్ ఫాల్స్ కి. మనం చూద్దాం, రండి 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 మీరు రావాలండి. మేము నర్సీపట్నం నుంచి చిత్రకోట్ వాటర్ ఫాల్స్ చూడడానికి వచ్చాము. ఇప్పుడే జస్ట్ చాలా ఆనందకరంగా, చాలా సంతోషకరంగా, చాలా ఉల్లాసంగా, ఉత్సాహంగా ఉన్నాము. చాలా సేఫ్టీకరం. నెక్స్ట్ మనం వెళ్ళేది వాటర్ ఫాల్ చూపించామా కదా. ఈ వాటర్ ఫాల్ చాలా ప్రసిద్ధికరమైంది. అండ్ లైఫ్ జాకెట్ వేసుకోవడం వల్ల మన లైఫ్ కూడా సేఫ్టీ. ఇది వేసుకోకపోతే మన లైఫ్ ఒక్క అందరూ వాడాలి.
అందరూ వాడాలి కూడా. మనం అందరూ ఎలా వాడుతాం ఇది కూడా అలాగే వాడాలి. దీన్ని
Thank you.